Hello friends. See, when anyone asks something, we say no. కదా మనకి ఏదైనా నచ్చలేదు అనుకున్నప్పుడు what do we say? No. ఇప్పుడు కుదరదు రాలేను అన్నప్పుడు ఎలా చెప్తామండి? For everything we say no, no, no. Why to say no? There are so many ways to convey that no in a smooth way. అంటే చాలా నాజూకుగా చెప్పొచ్చు రాలేను అనే దాన్ని. See, in the last video we have learned about how to say yes, the different ways to say yes. In this video, we will learn about the different ways. I have written you here 10 ways of saying no. No అని చెప్పడానికి 10 ways నేను ఇక్కడ మీకు చూపిస్తున్నానండి. వెల్కమ్ టు మై యూట్యూబ్ ఛానల్. దిస్ ఇస్ గీత. మన యూట్యూబ్ ఛానల్లో ఇంతకు ముందు అండి ఓన్లీ స్టడీస్ ఒకటే ఉండేదండి. బట్ నౌ వీఆర్ గోయింగ్ టు చేంజ్ దిస్. Not only studies, we'll be having so many elements in this, such as cooking, GK, for kids, పెద్దవాళ్ళకి కావాల్సిన ఇన్స్పిరేషనల్ స్టోరీస్, డివోషనల్ స్టోరీస్, చాలా అంటే చాలా అన్ని పెట్టాలి అనుకుంటున్నామండి. మరి నేను పెట్టాలి అంటే మీ ఆదరణ అభిమానాలు నాకు కావాలి. ప్లీజ్ డూ సబ్స్క్రైబ్ మై ఛానల్. దిస్ ఇస్ లర్న్ ఎస్ విత్ గీత అండి. మరి టాపిక్ లోకి వెళ్ళిపోదాము. ఐ సెడ్ దట్ దేర్ ఆర్ సో మెనీ వేస్ టు సే నో. నో అని చెప్పడానికి చాలా స్మూత్ గా పాలిష్డ్ గా చెప్పొచ్చు. ఎలాంటి సందర్భాల్లో ఎలా నో అని చెప్పొచ్చు, దాని బదులు ఏ వర్డ్స్ ని మనము ఏ సెంటెన్సెస్ ని మనము యూజ్ చేయొచ్చు అనేది ఈ వీడియోలో క్లియర్ గా నేర్చుకుందామండి. ఓన్లీ దేర్ ఆర్ ఐ హావ్ మెన్షన్ ఓన్లీ దేర్ ఆర్ 10 సింపుల్ వేస్ that you can remember easily and you can use this in your daily ways. The first and foremost I have written here, I see, I'm honored but I can't. How to say this? చూడండి, ఎవరైనా ఎక్కడికైనా పిలుస్తుంటారు, ఏదైనా చెప్తూ ఉంటారు, అప్పుడు మీరు అక్కడ వెళ్ళలేరు. You are not able to go there. Then how can you reject that? No, I can't అని చెప్పడానికన్నా it feels little harsh అన్నమాట. No, I can't come. దాన్ని కాస్త స్మూత్ చేసి ఎలా చెప్పొచ్చు? I'm honored. చాలా ఇది I'm honored but I can't come. The expression should be in your tone and on your face. Face is the index of the mind. That's why please do remember this. Whatever you say, whenever you say, your face shows you how you are saying. అంటే మనం ఎప్పుడే కానీ ఏది కానీ చెప్పేటప్పుడు మన ఫేస్ అనేది మనకు చూపిస్తుంది అనమాట ఏ విధంగా చెప్తున్నాము అనేది. దట్స్ వై ఎవ్రీ ఎక్స్ప్రెషన్ విల్ బి ఆన్ యువర్ ఫేస్ ఇట్సెల్ఫ్. దీని ఎప్పటికీ అండి, దీనికైనా కాదండి, ఫర్ ఎవ్రీథింగ్ ఇట్ విల్ బి యూస్ఫుల్ ఫర్ అస్ అండి. ద ఫస్ట్ అండ్ ఫార్మోస్ట్ హౌ టు రిజెక్ట్, హౌ టు సే నో అనేది ఎలా అండి? ఐఎమ్ హానర్డ్ బట్ ఐ కాంట్. ద నెక్స్ట్ వన్ ఈస్ ఐ విష్ దేర్ వర్ టూ ఆఫ్ మీ. రావాలి అనుకుంటున్నాను బట్ రాలేను అని చెప్తుంటాం కదండి. In that cases, you can say, I wish there were two of me. The next one is, sorry, I'm booked into something else right now. ఎలా చెప్తాం? Sorry, I'm booked into something else right now. అంటే ఇప్పుడు ప్రస్తుతానికి వేరే దాంట్లో బుక్ అయిపోయానమాట, అంటే అక్కడికి వెళ్ళాలి నేను. That's why I'm unable to come అనేది కన్వే చేస్తున్నాం ఇక్కడ మనం. This is the way. Depending upon the situation, you can use the sentences. మనకి ఎలా సిచ్యువేషన్ లో ఎలా నో చెప్పాలి అనుకుంటున్నామా అది థింక్ చేయండి ఫస్ట్. దానికి తగ్గట్టు మీరు ఏ సెంటెన్స్ ని వాడాలనేది పెట్టాలి అక్కడ. నెక్స్ట్ వన్ ఇస్ గోస్ విత్ నో థ్యాంక్ యూ బట్ ఇట్ సౌండ్స్ లవ్లీ. సో నెక్స్ట్ టైం ఎలా చెప్తాం? నో ఇట్ సౌండ్స్ లవ్లీ. ఎలా చెప్తాం? నో ఇట్ సౌండ్స్ లవ్లీ, బెటర్ నెక్స్ట్ టైం. అంటే నో రాలేను ప్లీజ్, చాలా ఆనందంగా వేసింది, మీరు పిలిచింది నాకు చాలా అండి. సమ్ టైమ్స్ వి ఎక్స్ప్రెస్ ఆల్ దీస్ థింగ్స్ ఇన్ అవర్ లాంగ్వేజెస్. మన దాంట్లో మనం చెప్తుంటాం కదా, మన ఓన్ లాంగ్వేజ్ అయితే మనం కింగ్ అనమాట, దాంట్లో బాగా సూపర్గా చెప్పుకుంటూ వెళ్ళిపోతూ ఉంటారు మీరు. బట్ వెన్ ఇట్ కమ్స్ టు అదర్ లాంగ్వేజెస్, మనకు తెలియని భాష ఉన్నప్పుడు కాస్త ఇబ్బంది పడుతుంటాము. దట్స్ వై ఇట్ ఇస్ నో థ్యాంక్ యూ బట్ ఇట్ సౌండ్స్ లవ్లీ. చాలా సంతోషం వేసింది, మీరు పిలిచింది నాకు, బెటర్ సో నెక్స్ట్ టైం వస్తానండి అని చెప్తాం కదా. That's very simple అండి. And the next one see here, I'm not taking anything else now. ఇప్పుడు ఏది తీసుకునే ఒక మనస్థితిలో మీరు ఉండాలనుకోండి. If you are unable to receive anything, if you are not able to go anywhere and you are supposed to say no in that situation, then you can use this sentence. అప్పుడు ఇలా యూజ్ చేయొచ్చు. I'm not taking anything else now. ఇప్పుడు ఏది నేను ఒప్పుకునే దాంట్లో లేను అని మీనింగ్ అన్నమాట. Depending upon the situation, you can change your sentence there. And the next one is, unfortunately now it's not a good time. మీకు వెళ్ళాలని ఉంటుంది, అక్కడికి వాళ్ళు చెప్పిన దానికి ఎస్ అనాలని ఉంటుంది. బట్ అన్ఫార్చునేట్లీ ఏమంటాము? అన్ఫార్చునేట్లీ అంటే కారణం
ఏదో ఒకటి ఉంటుంది అక్కడ అనమాట. అన్ఫార్చునేట్లీ యూ కాంట్ గో దే. ఏదో ఒక ఇబ్బంది వచ్చి ఉంటుంది మీకు అక్కడ. ఇన్ దాట్ కేసెస్ యూ కెన్ సే దిస్, అన్ఫార్చునేట్లీ నౌ ఇట్స్ నాట్ ఏ గుడ్ టైమ్. అండ్ ద నెక్స్ట్ వన్ ఈస్ సాడ్లీ ఐ హావ్ సంథింగ్ ఎల్స్. ఇప్పుడు ఎవరన్నా ఎక్కడన్నా మీకు ప్రపోజ్ చేసింటారు, రండి ఒక కాఫీ తాగుదాం, లేకుంటే ఏదో ఒక మీటింగ్, ఎక్కడికో ఒక దగ్గరికి మీరు ప్లాన్ చేసుకొని ఉంటారు ముందే. బట్ అన్ఫార్చునేట్లీ ఆర్ అనేబుల్ టు గో దే. ఏదో ఒక కారణం వల్ల వెళ్ళడానికి కుదరలేదు. అప్పుడు ఎలా చెప్పాలి అంటే మీరు సాడ్లీ ఐ హావ్ సంథింగ్ ఎల్స్. అర్జెంట్గా వేరే పని పడి ఉంటుంది. దెన్ యూ కెన్ సే దిస్, సాడ్లీ ఐ హావ్ సంథింగ్ ఎల్స్. అంటే ఇప్పుడు వేరేది ఒక ఇంపార్టెంట్ వర్క్ వచ్చింది కాబట్టి ఐ కాంట్ కమ్ అనేది అక్కడ కూడా నో అని మనము రిజెక్ట్ చేస్తున్నాము. అండ్ ద నెక్స్ట్ వన్ గోస్ విత్ థ్యాంక్ యూ సో మచ్ ఫర్ థింకింగ్ ఆఫ్ మీ బట్ ఐ కాంట్. మీరు అనుకుని వాళ్ళు పిలుస్తారని, బట్ వెళ్ళాలని ఉంటుంది మీకు కూడా, బట్ యూ కాంట్ గో దే. అలాంటి సిచ్యువేషన్లో ఎలా చెప్తాము, థ్యాంక్ యూ సో మచ్ ఫర్ థింకింగ్ ఆఫ్ మీ. అయ్యో నన్ను గుర్తు పెట్టుకుని పిలుస్తున్నారు కదా మీరు అనుకుంటారు కదండి. సింపుల్ వర్డ్స్ అండి. ఆల్ దీస్ ఆర్ వీఆర్ యూజింగ్ ఇన్ అవర్ డైలీ లైఫ్. ఇవన్నీ మనం రోజు వాడుతూనే ఉండేది మన భాషలో. దాట్ వీఆర్ ఇంప్రూవింగ్ ఇన్ అవర్ ఇంగ్లీష్. దట్స్ ఆల్ అండి. ఇక్కడ థ్యాంక్ యూ సో మచ్ ఫర్ థింకింగ్ ఆఫ్ మీ. నా గురించి ఆలోచించడం చాలా థ్యాంక్ యూ అండి, చాలా సంతోషంగా ఉంది, బట్ ఐ కాంట్. ద నెక్స్ట్ వన్ గోస్ విత్ ఐ హావ్ అనదర్ కమిట్మెంట్. ఇంకొక వర్క్ ఉంటుంది, అక్కడికి కంపల్సరీ వెళ్ళాలి మీరు. అప్పుడు ఇది రిజెక్ట్ చేస్తుంటారు ఒక వర్క్ ని. దెన్ హౌ కెన్ యూ సే దిస్? యూ కెన్ సే దిస్, ఐ హావ్ అనదర్ కమిట్మెంట్. నాకు ఇంకొక పని ఉంది అని చెప్తాం కదా, ఐ హావ్ అనదర్ కమిట్మెంట్ అని అక్కడ చెప్పొచ్చు. అండ్ నెక్స్ట్ వన్ ఈస్, సో ఇది చాలా ఎలా యూజ్ చేస్తున్నాము అంటే చూడండి, damn I'm not able to fit this one in. బాగా ఇష్టపడుతూ ఉంటారు మీరు వెళ్ళాలని, ఏదో ఒకటి ఎస్ అనాలని బాగా ఉంటుంది, బట్ ఏదో ఒక మెయిన్ రీజన్ వల్ల అక్కడ మీరు యూ కాంట్ సే ద ఎస్, యూ హ్యావ్ టు సే ద నో. అక్కడ మీరు ఖచ్చితంగా నో అని యూజ్ చేయాలి అనే సిచ్యువేషన్ ఉంటుంది కదండి, అప్పుడు యూజ్ చేస్తామన్నమాట. ఎలా యూజ్ చేస్తామన్నది, damn I'm not able to fit this one in అని యూజ్ చేస్తాం. See how simple they are. There are 10 ways I have mentioned you here. 10 superb ways where you can say no. No అనేది చాలా స్మూత్ గా ఎదుటి మనిషి హర్ట్ కాకుండా ఎలా చెప్పొచ్చు అనేది, these are the simple ways I have mentioned you here. I think everyone just loved it. If you just like this, please give us a thumbs up and don't forget to share this to your friends and family, and don't forget to subscribe my channel. This is Learn Eas with Geetha. Thank you.